హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ భీమవరం దినేష్ బ్లాగ్స్. ఇప్పుడు మీ ముందుకి ఒక వీడియోతో వచ్చేసానండి. ఇన్ని రోజులు రాలేదు, వీడియోలు ఏం చేయలేదు అని అనుకుంటున్నారా? లేదు, టైం కుదరక చేయలేదండి. ఇప్పుడు మళ్ళీ స్టార్ట్ చేసాము. ఈరోజు మీ ముందుకి జున్ను తయారు చేయడం ఎలాగో తీసుకొచ్చామండి. జున్ను ఇప్పుడు తయారు చేసుకుంటాం ఎలాగో మీకు చెప్తానండి. జున్ను అంటే ఎవరికి ఇష్టం లేకుండా ఉంటుందండి. చిన్నపిల్లలు కానీ పెద్ద పిల్లల వరకు అందరికీ ఇష్టమే. ఇప్పుడు ఆ జున్ను ఎలా చేసుకోవాలో, దానికి ఏం కావాలో చూసుకుందాం. ఇదిగోండి, ముందు ఈ గిన్నె తీసుకున్నాం. ఈ గిన్నెలో తయారు చేసుకుంటున్నామండి. ఈ గ్లాస్ ఏమో జున్ను పాలండి, ఏమో లీటర్ ఏమో మామూలు పాలు తీసుకున్నామండి. ఇప్పుడు ఈ గ్లాస్లో ఉన్న జున్ను పాలు మేము పోసుకుంటున్నామండి. ఆ క్యాన్లో మేము దాంట్లోనే చేసుకుందాం అనుకుంటున్నాము. అంటే పాలు ఎక్కువగా ఉన్నాయి. మా అమ్మమ్మ గారిది గేదె అయిందండి. అది ఆ జున్ను పాలు మేము పండగకి వెళ్ళాం కదండి, తెచ్చుకున్నాము మేము. దాంతో ఇప్పుడు మేము తయారు చేసుకుంటున్నాము. ఇప్పుడు జున్ను పాలు పోసాం కదండి, ఇప్పుడు మామూలు పాలు పోస్తున్నాము. ఇప్పుడు పాలు అవి వేసుకున్నాం కదండి, జున్ను పాలు మామూలు పాలు వేసుకున్నాం కదా. దీంట్లో ఇప్పుడు మనం ఒక 1/2 కేజీ బెల్లం వేసుకుందామండి. ఆ బెల్లం కూడా వేసుకుని బాగా కలుపుకుందాము. స్వీట్ ఎక్కువ వేసుకుంటే బాగుంటుందండి జున్ను. మనం అన్నీ సమపాలలో సరిగ్గా వేసుకుంటే టేస్టీగా ఉంటుందండి. అస్తమానం అండి అంటున్నానని ఏమన్నా అనుకుంటున్నారా? మా భీమవరం గోదావరిలో అంటే అండి అనే ఉంటామండి. మాకు మర్యాదలు ఎక్కువండి బాబు. మేము జున్ను ఇలా తయారు చేస్తున్నామండి. తర్వాత ఇప్పుడు యాలకుల పొడి వేసుకోవాలండి, మిరియాల పొడి వేసుకోవాలి. వేసుకుందాం దాంట్లో. ఇప్పుడు అలా వేసుకున్నామండి. ఇప్పుడు దీన్ని ఇప్పుడు బాగా కలుపుకుందామండి. బెల్లము, యాలకులు ఇవన్నీ వేసాం కదండి, మిరియాల పౌడర్, ఇదంతా బాగా మిక్స్ అయ్యేలాగా బాగా కలుపుకుందాము. మిరియాలు ఎక్కువ వేసుకుంటే మంచిదండి. మనం మిరియాల పాలు పిల్లలకి ఎలాగ ఇచ్చినా తాగరు. పెద్దవాళ్ళు కూడా కొంతమంది ఇష్టపడరు. ఈ మిరియాల వల్ల చాలా మంచిదండి. మిరియాల వల్ల వాతం గట్ట చేయదండి. అందుకని యాలకుల పొడితో పాటు మిరియాలు కూడా వేసుకోవాలండి. మిరియాలు కూడా తింటే వాతం ఉండదు, అరుగుదల కూడా ఉంటుంది. ఇప్పుడండి మనం స్టవ్ వెలిగించుకొని ఇప్పుడు గిన్నె పెట్టుకుందామండి. ఈ గిన్నెలో ఈ క్యాన్ పెట్టుకుంటాం, కలిపిన మిశ్రమాన్ని పెట్టుకుంటున్నామండి. మేము ఈ గిన్నెలో నీళ్ళు పోసుకుందామని, తగినన్ని నీళ్ళు. మనం జున్నుపాలు వేసుకుని మిరియాలు ఇవన్నీ వేసుకుని కలుపుకున్నాం కదండి, బెల్లము. ఇప్పుడు ఈ కలుపుకున్న పాలు మిశ్రమం గిన్నెని తీసుకుని ఇప్పుడు స్టవ్ మీద ఉన్న గిన్నెలో పెట్టుకుందామండి. దీని మీద ఇప్పుడు మనం మూత వేసుకోవాలి. ఇది ఆవిరికి ఉడుకుతుందండి. దీనిపైన మరొక మూత వేసుకుందాము. ఇలా మూత వేసుకుందామండి. సమానంగా ఉండాలి. ఇలా ఆవిరి మీద ఉడకాలండి. చాలా స్పాంజీలాగా వస్తుందండి కేకు. చాలా మెత్తగా, మృదుగా, స్వచ్ఛమైన మురుపాలతో జున్నండి. ఇలా పెట్టినాం కదండి, ఇలాగ స్టవ్ మీద ఇలాగ ఒక 15 నిమిషాల పాటు ఇలాగ ఉడకనివ్వాలండి. ఈ జున్ను పాలని ఇలా అవుతే మనకు కావాల్సిన పద్ధతిలో వచ్చేస్తుందండి. ఇప్పుడు మూత తీసుకుని చూసుకుందామండి, ఉడికిందో లేదో జున్ను. చూడండి, అంటుకోకుండా వస్తుంది. బాగానే అయిపోయింది జున్ను. ఇది చల్లారిన తర్వాత ఒక బౌల్లోకి తీసుకుందాము. ఇదిగోండి ఫ్రెండ్స్, జున్ను రెడీ అయిపోయింది. చూసారా ఎంత గట్టిగా బాగా వచ్చిందో, బాగా ఉడికిందో. ఇప్పుడు ఇదొక గిన్నెలోకి తీసుకుందాము. చూడండి ఫ్రెండ్స్,
ఇంత స్పాంజ్ లాగా ఎంత క్రిస్పీగా ఎలా వచ్చిందో, చాలా టేస్టీగా ఉంటుంది ఫ్రెండ్స్. మీరు మాకు సపోర్ట్ చేయాలి ఫ్రెండ్స్. మీ సపోర్ట్ ఉంటే మేము ఇంకా ముందుకు వెళ్తూ ఉంటాము. మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మా వీడియోస్కు మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ మాకు కావాలి ఫ్రెండ్స్. మరిన్ని వీడియోలు మీ ముందుకు తీసుకొస్తాం ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.